नमस्तुते। एते गंध पुष्पे पुष्पांजलि नमः শ্রী শ্রী শনি মহারাজায় নমঃ। কে ফুল ফেলবেন না, সব একসাথে দিবেন। ফুল পায়ে পড়বে, পাপ হবে। হাতে রাখেন। নমা নীলাঞ্জন দল সাম নীলাঞ্জল দল প্রভু সনেশ্চ গ্রহ পুংসাং সদা শান্তি প্রয়চ্ছতু। এতে গন্ধ পুষ্পে পুষ্পাঞ্জলি নমঃ শ্রী শ্রী সোমেশ্বরায় নমঃ। হাতে রেখে জ্ঞান নেত্র নমস্তে হস্তু তস্যন্তচ নবে। এতে গন্ধ পুষ্পে পুষ্পাঞ্জলি নমঃ শ্রী শ্রী সোমেশ্বরায় নমঃ। ফুল তুলে এবার সবার হাতে দিয়ে দিবো। না, হাতে নিবি না।